ก็พยายามนึกเป็นอารมณ์จิตแรก หรือความคิดแรก ตั้งต้นแรก เฮาตั้งต้นแรกไว้แล้ว หลายๆ อย่าง มันก็เป็นฌานอันหนึ่ง จักว่าล่ะ การเพ่งอยู่ในความคิดเดียวเหมือนกัน แต่ว่ามันทันได้ปีติเกิดซื่อๆ แต่ว่าก็เป็นอยู่ บ่แม่นว่าบ่เป็น หมายถึงการตั้งจิตมั่นอยู่ในความคิดเดียว นั่นแหละจั่งว่าสวดเฮ็ดให้มันคล่องซะ แม่นผู้ทรงไปแล้ว จะสวดเพิ่มเติมก็สวดได้ทั้งนั้น เฮ็ดเป็นแล้ว น่วงๆ ขึ้นมากลางหน้าผาก เพื่อสิกล่าวคำนี้ก็ได้ ได้ทั้งนั้นนั่นแหละ สำหรับผู้ถ้าท่านเป็น ก็ยึดตัวนี้ไว้ จั่งว่า แต่คำแปลมัน คำแปลก็คือว่า ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระพุทธเจ้าทุกพระองค์ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิปักขิยธรรมอันเป็นเครื่องตรัสรู้